ވިދާޅުވެފާނެ މިހާރު ޓޫރިޒަމް ދާއިރާގަ މިހުރި އަނެއް މައްސަލަތަކާ ކޮބާތޯ ކަންބޮޑުވުންތައް މިގޮތުން؟ ޓޫރިޒަމް މައްސަލަ، ޓޫރިޒަމް ދާއިރާގެ ވަރަށް ގިނަ މައްސަލަ އެބަހުރި އިނގޭތޯ. އޭގެ މައްސަލަ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރާ އެއް މައްސަލައަކީ މިހާރު މި ގެންނަން އުޅޭ ޓެކްސް މައްސަލަ. މި ކުއްލިއަކަށް 10އަކުން 15އަށް މިހިން މިހިން ދިޔުމަކީ ވަރަށް އަޅުގަނޑުމެންނަށް އުނދަގޫ މައްސަލައެއް. ރާއްޖޭގެ އިންކަމް، އިކޮނޮމީގެ 85% މި އަންނަނީ، ޖީޑީޕީގެ އަންނަނީ ޓޫރިޒަމް ފަރާތުން. އެހެން މި އަންނަ މިހާ ބޮޑު އިންކަމް ލިބޭ ތަނަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ކުއްލި ކުއްލި ޝޮކްސް އައުން މީ ވަރަށް ނުރައްކާ ކަމެއް. ޓޫ އޮޕަރޭޓަރުންނަކީ އެއް އަހަރު ދުވަސް ކުރީގަ އަޅުގަނޑުމެން ނޯޓިސް ދޭންޖެހޭ ބައެއް. އަނެއްކޮޅުން މިހާ ކުއްލިއަކަށް ޖަމްޕް ކޮށްފިއްޔާ އެ ނެގެޓިވް ސިގްނަލެއް އެމީހުންނަށް ލިބޭ، އަނެއްކޮޅުން އެމީހުން ގަބޫލެއް ނުކުރާނެ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް މިތާ މި ދެއްކުނު ވާހަކައެއް. ދެން އަޅުގަނޑުމެން އަނެއް ބޮޑު މައްސަލައަކީ ރާއްޖޭގަ މިހާރު މި ތިލަފުށި މައްސަލަ. ތިލަފުށީގެ މި އަޅާ ދުންތަކާ ހެދި މިކަމުގެ ވަރަށް ބޮޑު ހަޑި ނަމެއް ރާއްޖެ ލިބެނީ. މިއަށް ކޮންމެސް ކަހަލަ ހައްލެއް އަންނަން ކޮންމެހެން ބޭނުންވޭ. މި ސަރުކާރުން ވަރަށް މުހިއްމު ކަމަކަށް ބައްލަވާގެން މިއަށް ހަމަ ރަނގަޅު ސޮލިއުޝަނެއް ހޯދަން ހަމަ ވަގުތުން ވަގުތަށް ބޭނުންވޭ. ދެން އަނެއް ކަން މައްސަލައަކީ މިހާރު މި ވާކް ޕާމިޓް ކަންތައް. މިހާރު ސަރުކާރުން އެ ކުއްލިއަށް ގެންނެވި އޮންލައިން ސިސްޓަމެއްގެ ސަބަބުން މުޅިން ގާތްގަނޑަކަށް މި ރެކްރޫޓްމަންޓް ކަންތައް މި އޮތީ ހުއްޓުން އަރާފަ. ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރިސޯޓްތަކުގަ މީހުން ގެނެސް ތިބެނީކީ ވަރަށް ގަވާއިދެއްގެ ދަށުން. އެހެންނަމަވެސް، މާލޭގަ އެބައުޅޭ އެހެން ބައިވަރު މީހުން. އަޅުގަނޑު ނުބުނަން ކޮން ބައެއް ގެންނަ ބައެއް ކަމެއް ނުގެންނަ ބައެއް ކަމެއް އަޅުގަނޑު ނުބުނާނެ. އެހެން ރިސޯޓްތަކުން މިކަންތައް ކުރަނީ ވަރަށް ސިސްޓަމެޓިކް ގޮތަކަށް، އަޅުގަނޑުމެންނެއް ނޯންނާނެ ޑިފޯލްޓް ކޮށްފަ. އެހެން މި ކުއްލިއަކަށް ސިސްޓަމާ އެއްޗެހި އިންޓްރޮޑިއުސް ކުރާ އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ނާންގާ ކުއްލިއަކަށް އިމްޕޯޒް ކުރީމަ މީ ވަރަށް އަޅުގަނޑުމެންނަށް ލިބޭ ދަތިކަމެއް. މިއޮތީ ކުރީގަ ބޮޑު ސީޒަނެއް، ސީޒަނުގަ މިކަހަލަ ކަންތައް ދިމާވީމަ މީ ހަމަ އަޅުގަނޑުމެންނަކަށް ހުއްޓުމަށް އައުން ކަހަލަ ކަމެއް. އަނެއް މި އަންނަ އަހަރު 6% ބޮޑު ވާނެތަ؟ މިހާރު ޕާލިމެންޓްގަ އޮތީ 15% ޖައްސާ. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ އޭތި ވާނެ ގޮތަށް. އަޅުގަނޑުމެން އެދެނީ އެބޭފުޅުން ވިސްނަވާނެ ކަމަށް މިކަމުން ވާނެ ގޮތް. އަދި މި އަނެއް ކިހާ ބޮޑު ކަންބޮޑުވުމެއް އެބައޮތްތަ މެމްބަރުންގެ؟ ހުރިހާ އެންމެންގެސް ކަންބޮޑުވުން އޮވޭ މިކަމުގަ. ވަރަށް ކަންބޮޑު. އެއީ އާދަ ގަވާއިދުގެ މަތިން އަޅުގަނޑުމެން ޖެހޭ އެއް އަހަރު ދުވަހުގެ ނޯޓިސް ޓޫ އޮޕަރޭޓަރުންގެ. އެ ޓޫ އޮޕަރޭޓަރުންނާ އަޅުގަނޑުމެންނާ ކޮށްފަ އޮންނަ ކޮންޓްރެކްޓެއްގެ ދަށުން އެމީހުން އޭގެ ފަހަކުންނެއް އިމްޕޯޒެއް ނުކުރޭނެ. ޔޫރޮޕިއަން ކޮންސިއުމަރ ޕްރޮޓެކްޝަން ލޯގެ ދަށުގަ އޮންނަނީ. އޭގަ ހުއްދައެއް ނުދޭ. ދެން އަނެއްކޮޅުން މިހާރު މި 18%ން 30 ޑޮލަރަށް މި ނަގާ އެއާޕޯޓް ޓެކްސްއަކީ ނެގެޓިވް ސިގްނަލެއް. މި އެއްވެސް ހުރިހާ ބޭފުޅުންނަށް ވިސްނާނެ މި ޓޫރިޒަމް ޒޯނެއް. މި ޓޫރިޒަމް ތަންތަނުގަ ކަންތައްތައް އޮންނަން ޖެހޭނެ ވަރަށް ޕޮޒިޓިވް ގޮތަކަށް. އަނެއް މި އަޅުގަނޑު ފެނިގެން ހިނގައްޖެ އަނެއް ޑީއެމްއާރު ބޭރު ރާއްޖެ ދޫކޮށް ދިޔަތަން. ދެން އަނެއް އެ އިންވެސްޓްމަންޓް ދެއްތޯ، ފޮރިން އިންވެސްޓްމަންޓް ގޮތުން ރާއްޖޭގަ. އަނެއް އޭގެ ސަބަބުން މި ބޭރުގެ އިންވެސްޓަރުން އެއްވެސް ކަހަލަ އައުމަށް އެއްވެސް ކަހަލަ މައްސަލަ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ކަމެއް ވާނެހެނެއް. އެއީކީ، އެއީ އެ އިންވެސްޓްމަންޓަކީ ކޮންމެސް ކަހަލަ ސުވާލު މާކެއް ޖެހިފައި ގޮތެއް. ދެން ބޮޑު އިންވެސްޓްމަންޓެއް އެއްގޮތަށް ވިސްނަނީ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ. މި ނޫނަސް މި ރާއްޖޭގަ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓް ކޮށްތީ މީހުން. ބޭރުން އަދި ލޯކަލް މީހުން އޮތީ ބައިވަރު މީހުން ބޮޑެތި ހިނގާ ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް ކޮށްފަ. އެހެންވީމަ ހަމަ އިންވެސްޓްމަންޓަށް މި ތިބީ އަޅުގަނޑުމެން ހަމަ ތައްޔާރަށް ފޭސް ކުރަން. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ، އަޅުގަނޑު ޕާސަނަލް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްގޮތަކަށް އެއީ އެހާ ބޮޑު ޝޮކަކަށް ހެނެއް. އަނެއް މި ކޮބާތޯ މި ތިލަފުށި މައްސަލަ ވަރަށް ބޮޑު މައްސަލައަކަށް؟ ތިލަފުށި އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް މި ހަމަ މަހަކު އެއްފަހަރު ނޫނީ ދެ މަހުން އެއްމަހެއް ކޮންމެސް ދުނިޔޭ ކޮންމެސް ތާކު ތިލަފުށި ދައްކާ. ދެން އަޅުގަނޑު މި ކްރިއޭޓް ކުރަން އުޅޭ ރީތި، ރާއްޖޭގެ ރީތިކަމާ، މި ބީޗްތަކާ އެއްޗެހި އެއާ މުޅިން އިދިކޮޅު ކަމެއް ނޫންތޯ އެއީ. އެހެންވީމަ ވަރަށް ބޮޑު ނެގެޓިވް ޕަބްލިސިޓީ އައި. އަނެއް މިކަން ހައްލުކުރަން ސަރުކާރަށް އެއްވެސް ވަރަކަށް ވާހަކަ ދެއްކެވުނު؟ އަޅުގަނޑުމެން އެކި އެކި ފޯރަމްތަކުގެ ވާހަކަ ނެރެމުން މި ދަނީ. ދެން އަޅުގަނޑު އަބަދުވެސް ހީވަނީ ކޮންމެސް ރަނގަޅު ސޮލިއުޝަނެއް އަންނަ ވާހަކަ، ސޮލިއުޝަން ނާންނާތީ މައްސަލައަކީ. އެކަމަކު މިހާރު އޭޖީއެމްގެ ހުރިހާ މެމްބަރުންވެސް މިކަން ވަރަށް ބޮޑު. ދެން މިހާރު އޭގެ އިތުރަށް އަޅުގަނޑު ހީވަނީ މިހާރު ހުޅުމާލޭގަވެސް އެކަން އުފެދިއްޖެހެން މިހާރު ހީވަނީ. އެ ސީ ޕްލޭންތަކާ އެއްޗިއްސަށްވެސް ވަރަށް އުނދަގޫވޭ އަޅުގަނޑު ހީވަނީ. ހުޅުމާލޭ ކުނި އެންދުމުގެ މައްސަލަ. ޔާ. އަނެއް މި އަހަރު 1 މިލިއަން ޓޫރިސްޓުން ގެންނަން އަނެއް ޓާގެޓް ކުރައްވަނީ ސަރުކާރުން. ކިހިނެއްތޯ ވާނީ އަނެއް ޓާގެޓަށް ރީޗް ވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ރީޗް ވާނެހެން. އަނެއް މި ކިހިނެއްތޯ ވާނީ މިހާރު އަނެއް މި ކުރި ކެމްޕޭންތަކާ އެކު ޓޫރިޒަމް ދާއިރާ ކިހިނެއްތޯ ޓޫރިސްޓު އައުން؟ ޓޫރިސްޓު އައުން ރަނގަޅުވާނެ އިނގޭތޯ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއްގޮތަކަށްވެސް މަދުވާނެހެން. އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅުހެން ވާނެ. ދެން ރިސެޝަނާ ހެދިގެން ޔޫރަޕްގަ މިއުޅޭ އެކަމާ ހެދިގެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ވަކި މާކެޓްތަކުން ދަށްވެދާނެ. އެހެންނަމަވެސް، މި އިމަރޖިން އެހެން މާކެޓްތަކުން އެބަ ކޮމްޕެންސޭޓް ކުރާނެ އަޅުގަނޑަށް ހީވަނީ. ގަބޫލު ކުރައްވަންތޯ މި ޖީއެމްއާރް މައްސަލާގަ އިންވެސްޓަރުން ވެސް ކަލޭ މަސައްކަތް؟ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގަ އެބަ އުޅޭ މިހާރު ވަރަށް ގިނަ، ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓް ކޮށްފަ ތިބި މީހުން އެބަ އުޅޭ ބޭރު މީހުން. އަދި އިތުރަށް ކުރަމުން ވެސް އެބަ ދޭ މިހާރު. އެމީހުން ބޭރަށް ގޮއްސި އަޅުގަނޑު ގަބޫލު ކުރާނެ އެ އިފެކްޓް އައިކަމަށް. އަނެއް ވެސް ޖަޑުކޮށްލަމާ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ބެޑްސް މަދުވާތީ ގިނައިން ބެޑް އެޅުނު ވަރަކަށް ރާއްޖެ ޓޫރިޒަމް ގްރޯ ވާނީ. އެކަށީގެންވާ ވަރަކަށް އެއްޗެއް ނޭޅެ. އެއީ ބޮޑު މައްސަލައެއް. ގާތްގަނޑަކަށް 2-3% ވަރު އަޅުގަނޑުމެން ކެޕޭސިޓީ މި ގްރޯ ވަނީ. އެހެން އެ ގްރޯތު ނާތުވެއްޖިއްޔާ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ގެއްލުމެއް. އެއީ މީހުން ގެނެވޭ ވަރަކަށް ބެޑް ވެސް ހަމަ އިތުރުވާން ޖެހޭނެ. އެއީ ކޮންމެ ކުރަން ޖެހޭ ކަމެއް. ރަނގަޅުކުރުން ކޮބާތޯ އަނެއް ކުރެވިދާނެ؟ އެއީ އެ ކުރެވުނު ކަމަކީ ރާއްޖޭގަ މިހާރު ހަދަން ހުރި ރަށްތައް ހެދުން ކަންތަކަކީ. ބެޑު އިތުރު ކުރުން އެއީ. ވަރަށް ގިނަ ރަށްތައް އެބަހުރި އަނެއް ބިޑް ކުރެވިފަ ނުހެދި އޮތް. އަނެއް ކޮބާތޯ އެ މެއިން މައްސަލައެއްގެ ދިމާވެ އެފަދަ؟ އަޅުގަނޑަށް އަހާ ގޮތަކަށް ގިނަ މައްސަލައަކީ އެ ބޭފުޅުންނަށް ފައިނޭންޝަލް ޕްރޮބްލަމް ފޭސްވެގެން އުޅޭ މައްސަލަ. ދެން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އަދި ކޮންމެސް ވަރަކަށް ގްރޯތު އަންނަން ޖެހޭކަން އަޅުގަނޑަށް އެނގެނީ މި ކެޕޭސިޓީ. ގްރޯތަކަށް ނާދެވޭނެ ނޫންތޯ؟ ޖާގަ ނެތީއަކަށް އެ ގްރޯތެއް ނުލިބޭނެ ނޫންތޯ؟ އެހެންވީމަ އަދި މީހުން އަންނަން އިތުރަށް ތިބިކަމުގަ ވިޔަސް އަންނާނީ ކިހިނެއްތޯ؟ ނޫނިއްޔާ އެ ބެޑްސް ހުރިއްޔާ އިތުރު ކުރެވޭނެ. ނޫނީ ހަމަ އަދި ބެޑްސް ހުރެފަ މަތިންދާބޯޓެއް ނެތިޔަސް ނާދެވޭނެ. ހަމަ އެ ދެބައި އެކީ ކޮންމެސް އެކައްޗެއް އުފެދުނީމަ އަނެކެތި އުފެދޭނެ. އޯކޭ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.